누가 눈을 그렇게 떠? 예쁘게 떠. 아이고 예뻐. 아이고 예뻐. 왜 그래? 부담스러워. 부담스럽다고. 어머니가 다 아는데요. 알아주고 너무 맛있어. 맞아, 괜찮은데요.
왜 안 가? 그냥! 그냥 일로 와. 우린 총을 쏘라고 푼 거잖아. 지들 오늘은 이 개구리 끼고 가겠습니다.
길을. 스트레스 많이. 아이고. 아, 씨발 어이가 존나 귀엽네. 어이, 어린 놈의 새끼가 여기 어디라고 덮고. 또또또또또 오. 한 남자가 횡단보도를 건너는데 차 사고를 당합니다. 그 충격으로 남자의 한쪽 팔이 도로에 떨어져 나갑니다. 그때 갑자기 지나가던 행인이 팔을 들고 도망을 칩니다. 남자는 자신의 팔을 돌려받으려 반환 청구를 하죠. 과연 법원은 아니요. 반환 청구가